హాయ్ ఫ్రెండ్స్, చూడండి ఇక్కడ హైదరాబాద్లో పారాయణం అనేది చేసిండ్రు. ఇక్కడ పంతులు అయ్యగారులు. మా పారాయణం మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయగలరు, లైక్ చేయగలరు, షేర్ చేయగలరు, బెల్ గంట కొట్టగలరు ప్లీజ్. నేను మీ బాద్నేని భూమయ్య, బీటీ స్టూడియో. హాయ్ ఫ్రెండ్స్, చూడండి ఇక్కడ మన హైదరాబాద్లో ఇక్కడ మన వేద పండితులు ఇక్కడ ఎంత ముద్దుగా చెప్పారు, నా ఒళ్ళంతా పులకరించిపోయాది. శ్రీ అది విష్ణు సహస్రనామ పారాయణ స్తోత్రం అది మా కన్నా పారాయణ చేయగలిగారు. చేయగలిగారు. ఇది అయ్యగారు, మీ పేరేం పేరయ్యా? లంకా శ్రీరామూర్తి. లంకా శ్రీరామమూర్తి అయ్యా. మీరు? పొడవర్తి సామమూర్తి శర్మ. సంతోషం, మీకు ధన్యవాదాలు. ఈ అవకాశం మాకు ఇచ్చిన దానికి మీకు చాలా చాలా రుణపడి ఉంటా. ద్రవ్యేహ సంభవో భావనో భర్త ప్రభవ ప్రభురీశ్వరః స్వయంభో శంభురాదిత్య పుష్కరాక్షో మహాస్వనః అనాది నిధనో ధాత విధాత ధాతురుత్తమః అప్రమేయో ఋషికేశ పద్మనాభో వర ప్రభుః విశ్వకర్మా మనుస్త్వష్టా స్థవిష్ఠస్థవినో ధ్రువः అగ్రాహ్య శాశ్వత కృష్ణో లోహితాక్ష ప్రదర్దనः ప్రభూతస్త్రిగబుద్ధామ పవిత్రం మంగళం పరం ఈశాన ప్రాణద ప్రాణో జ్యేష్ఠ శ్రేష్ఠ ప్రజాపతిః హిరణ్యగర్భో భూగర్భో మాధవో మధుసూదనः ఈశ్వరో విక్రమీ ధన్వీ మేధావి విక్రమక్రమः అనుత్తమో దురాధర్ష కృతజ్ఞ కృతరాత్మవాన్ శ్రీశరణం శర్మ విశ్వరేతా ప్రజాభవः అహ సంవత్సరో వ్యాళ ప్రత్యయ సర్వదర్శనः అజ సర్వేశ్వర సిద్ధ సిద్ధి సర్వాధిరచ్యుతः వృషాకర్మేయాత్మా సర్వయోగ వినిశ్రుతः వసర్వసమనः సత్య సమాత్మా సంవితः సమः అమోఘ పుండరీకాక్షో వృషకర్మా వృషాకృతిः రుద్రో బహుశిరా బభ్రిర్విశ్వయోనిస్వజస్రవాः అమృతः శాశ్వతస్థానర్వరారోహో మహాతపాः సర్వగः సర్వవిద్వానర్విశ్వక్సేనో జనార్దనः వేదో వేదవిదవ్యంగో వేదాంగో వేదవిత్కవిः లోకాధ్యక్ష సురాధ్యక్షో ధర్మాధ్యక్ష కృతాకృతः చతురాత్మా చతుర్వ్యూహ చతుర్దంశ చతుర్భుజः భ్రాజిష్టుర్భోజనం భోక్తా సహిష్ణుర్జగదాదిజः అనఘో విజయో జేత విశ్వయోని పునర్వసుః ఉపేంద్రో వామన ప్రాంశురమోఘः సుచిరోర్జితः అరేంద్రः సంగ్రహः సర్గో ధృతాత్మా నియమో యమः వేద్యో వైద్యः సదా యోగి వీరः మాధవో మధుः మహేంద్రియో మహామాయో మహోత్సాహో మహాబలः మహాబుద్ధిర్మహావీర్యో మహాశక్తిర్మహాద్యుతిः అనిత్యస్య వపుః శ్రీమానమేయాత్మా మహాత్రిదృగ్ మహేశ్వాసో మహీభర్త శ్రీనివాసः సదాం గతిः అనిరుద్ధ.